แข็งแรงเน่อ กิ๋นข้าวลำ กิ๋นน้ำลุง อยู่เป๋นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ป้อบ้านแม่บ้านจะขับรถขับลา ออกคุ้มออกโฮกก็มีสติก่อนสตาร์ท รถมันหนักมันหลายเนาะ ขอหื้อเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไป ตุ๊ลุงก็จะเอิ้นเอ่ยไปตางคลื่นวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะส่งเวลา ตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังตั้งแต่ตุ๊ลุงทองมาละเน่อ ฟังกั๋นไปเนาะ ครอบคลุมกั๋นทั่วเถิงกั๋น ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดป่าพุทธบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายรุจิสมบัติ เงาคำ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมนิตเน่อ โซนใต้สายใต้ก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่ เจ้าคณะอำเภอแม่แจ่มเน่อ และขอบคุณต้านปลัดอุทัย ตึงสองอุทัยโตย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ ปู๊นเน่อ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีวิทยุของเฮาเนาะ ขอบคุณท่านดอกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุ เปิ้นก็ลิงก์สัญญาณไป ปี้น้องตางเมืองลำปาง เขลางค์นคร ฟังกั๋นมากโป่งหลงหลาย หลายอำเภอ ครอบคลุมไปไก๋แผวเถินปู๊นนะ และขอบคุณปี้น้องบ้านไก๋ สีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านปู๊นเน่อนี่นะ FM 92.50 เมกะเฮิรตซ์ อันนี้เป๋นรายนามของสถานีคลื่นบุญแต่ละคลื่น เปิ้นก็ได้ลิงก์สัญญาณไป คนเฒ่าคนแก่ นอนก็บ่ใค่หลับ ก็ฟังรายก๋าน ฟังรายก๋านตุ๊ลุงไป กะเดี่ยวตุ๊ลุงเตธรรม ฟังข่าว ฟังข่าว เป๋นธรรมกล่อมหลับ หลับไปเลย สะดุ้งตื่นเอาก้ำ 7 โมง ก็ฟังกั๋นไป ฝนตก เอ๊ะ มันหลับดี มันเย็นเนาะ สถานีเอิ้น บ้านจองหอเฮือนเฮาก็เย็น ค่ำคืนนี่บ่ได้ใจ๊พัดลม แต่คืนหัวค่ำก็ตกมากำฟ้าแพะฟ้าผ่าเหมือนกั๋นเน่อ ตกมาลุ่มมาหื้อหน่อยนึ่ง ก็ตกก็บ่หลาย มอกปอฮ้ายปอดีนี่เน่อ มอกจุ่มเนี่ยเต๊อะนะ ฉะนั้นญาติโยมตังหลาย วันนี้เฮามาปบมาปะกั๋นก็ตรงกับวันเสาร์เน่อ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันเสาร์ตี้ 3 ของเดือนพฤษภาคม พุทธศักราช 2568 มานี่แหละนะ วันนี้ก็ต๋ามเคยอะเนาะ ถ้าเป๋นวันเสาร์นี่ตุ๊ลุงก็จะมีก๋านทำกิจกรรมยกวัดมาบ้านเน่อ ก็จะมีก๋านไหว้พระฮับศีลก้า เอี้ยก้าตักบาตรหยาดปก แล้วก็มีกำสูมา กำโยงเข้าหยังต่างๆ กั๋นลืมเนาะ ศรัทธา อันนี้ทวนกำนะ เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้ไปวัดไปวาบ่ได้นะ ก็เอาอันเนี้ยเน่อ เป๋นตี้ตั้งตี้มั่น ตุ๊ลุงจะปันศีลปันปอน แล้วก็จะได้จินตนาการไปวัดไปวาเนาะ แต่วันพูกก็เน่อ วันศีลน่ะได้ วันศีลนี่พูกเน่อ วันตี้ 4 นะ พฤษภา เป๋นวันติ๊ดตวยนี่ วันนี้เฮาจ๋ำลองเป๋นวันศีลบ่ได้นะ บ่ใจ้วันศีล วันศีลแต๊นี่วันพูกเนาะ เอาละเนาะ ปู่จ๋ารย์ เมื่อว่าพร้อมแล้วก็เอาเลยนะ มันหล้าแล้ว เอาเน่อ ศรัทธาทำกิจการพร้อมกั๋นเน่อ นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมา อัจจโย โน ภันเต อัจจะกะมะ ยะถาพะเล ยะถามูลาเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ปัญจะรัตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ละโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิกัณหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสา มะ นะ ปุเนวัง กะริสสามะ สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว แล้วไปอย่างนึ่งแล้วลุงเอ้ย ต่อไปก็สุมาเข้าภิกขาหารพร้อมกั๋นเน่อ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปะริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมะเตนะวา อะสัญจิจจะ ปะมะเตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปะริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมะเตนะวา อะสัญจิจจะ ปะมะเตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปแถมอย่างนึ่งแล้ว ลุงเอ้ย ต่อไปแถมอย่างนึ่ง สุดท้ายจะใส่ข้าวบาตรกั๋นเน่อ เนาะ อ้าว ว่าพร้อมกั๋นไปเลย กำสุมา กำโยงข้าวพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ติกาลตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน เอาแล้ว ต่อไปก็โยงข้าวบาตรเน่อ ศรัทธาหันเปิ้นเน่อ เปิ้นโยงข้าวบาตร เปิ้นไขกระติก ไขอันฝาก๋อง ไอออกจุ่งจุ่งจุ่งเน่อลุงเน่อ อ้าว ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต่อนี้ไปเฮาจะไปตั้งแถวเน่อ เฮาจะได้ไปใส่ข้าวบาตรเน่อลุงเน่อ เอาไปตั้งแถวตี้โฮงหลวงปู้นเลยเน่อ โฮงครูบาปู้นนะ เอาไปตั้งแถว ป้อจายอยู่แถวหน้า พระเทพบุตรเนาะอยู่แถวหน้า เตวดาแม่ญิงอยู่แถวหลัง แล้วก็ถอดแคปถอดเกิบกั๋นเน่อเน่อ ถอดแคปถอดเกิบกั๋นเฮ แล้วก็อันเจาะหย่อง เจาะหย่องเข้า แล้วก็เจาะใส่เกล้าใส่โห ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ ก่อยใส่เน่อ ก่อยเยาะก่อยหย่องไป เอามือเหลนใส่บาตรเน่อ โอ้ แต่กะขะโยมไปแน่หมด ขะโยม ขะโยมแก้วมา จูเขา ปี๋คำเขาอะ มา มา เซาะหากะละมังตังเป้มากะ มาไถข้าวลุ่นบาตรเน่อ วันนี้ปี๋หลายน้องนัก โอ้ มากั๋นหลาย ต้าน ปสจ ต้านนายกเขา ว่าป้อกำนัน ผู้จ้วยสารวัตรแพทย์ ป้อหลวงเขามาหมด ผอ.ก็มาเนาะ หมู่หลักจาเฮาเนี่ยว่า เฮาตึงโต๊ะตึงติดดิน ตึงมาตึงวันน่ะ มากู้ศีลน่ะ ไอ้น่ะเนาะ วันนี้เป๋นวันสำคัญ คนเปิ้นมาหลวงมาหลาย ใส่แมสเน่อลุงเน่อ ไปประมาท กาดอย่าตกนะ ต๋อนนี้เจียงใหม่แดงเข้มแล้วนะ อ้าว ล่ะ ใส่บาตรไป สุโขโหมะ ไปใจ๋ๆ เน่อลุงเน่อ ข้าวลุ่นบาตร แก้ว แก้ว ไม่ไหนคำ โอ้ ข้าวลุ่นบาตร เอามา มาตี้ตุ๊ปอทาเว้ย เอามาแล้ว เอา ต๋อนนี้ก็ใส่บาตรไป ถอดแคปกั๋นไป สุโขโหมะ ไปใจ๋ๆ คนหลวงคนหลายวันนี้นะ ปอหลังจากตี้ครูบาอาจ๋ารย์ใส่รับบาตรเรียบร้อย เปิ้นก็มานั่งอยู่ตี้บุญอาสน์สงฆ์และแตนสังเรียบร้อย ศรัทธาก็เข้ามาเน่อ เข้ามาตี้ใผตี้มัน จะไปนั่งผิดตี้ อันนี้สะลุงกู้ยีปินอี้ไปเฮอี้นะ โห ก็ต้องนั่งผิดตี้นี่ เนี่ย แสดงมันสะลุงกับขันกับแป้น มันปัดกั๋นกู้ศีลน่ะ เออ มันปัดกั๋นกู้ศีลน่ะนะ นั่งแตดใผแตดมันเน่อ หมายตี้ไปกะ เจ้ากูนั่งนี่ลุนี่นะ เจ้ากูนั่งอิงเสาวิหารนี่ ต๋อนนี้ก็จะได้เวลาเน่อ มันจะหล้าจะขวายไป ต้องมันแตนเหมือนขานะ ไฟไหม้เล้าข้าวน้อยละ ต่อไปก็เอาเน่อ จะเริ่มแล้วเน่อ เจิญป้อครูโอนหื้อหน่อยเนาะ ศรัทธาเจ้าข้าเฮาตังหลาย ต๋อนนี้จะได้เวลาแล้วเน่อ ป้อล่าม ป้อล่ามจุด จุดไฟชนวนนะ เตียนชนวนตั้งมั่นไว้ก่อน เสียงเปิ้นโหลงเหมือนอันป้อครูเนาะ ต่อไปจะได้เจิญท่านป้อกำนันวันนี้นะ ว่าวันนี้ป้อกำนันจะเป๋นตั๋วแทนหมู่เฮาเจ้าข้าตังหลาย มาจุดเตียนธูปปู๋จาพระรัตนตรัย อ้าว ต่อไปยกมือไหว้เน่อทุกท่าน ระงับฮับปาก ตั้งอยู่ในอาการอันสงบเงียบนะครับ ความจริงป้อครูเปิ้นจะทำหลายอย่าง จุดเตียนซ้ายกา จุดเตียนเบื้องขวากา ใจ๋ดีเป๋นพระพุทธ ใจ๋ดีเป๋นพระพุทธเนี่ยนะ เปิ้นก็จะหำไป โอ้ ค่อยต๋ามเน่อ จักบุญกิ๋นตานได้จาดดีนะ ป้อครูโอนเฮานี่นะ เอา หลังจากนั้น อ่ะ ผู้จ้วย ผู้จ้วยบ้านเฮาอะ ไปเกณฑ์ขันศีลครับ เกณฑ์ขันศีลหื้อตุ๊ลุงทาก่อน หลังจากเกณฑ์ขันศีลไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เอาศีลพร้อมกั๋นไปเลยเน่อ ศรัทธาเฮา อันนี้สมมุติว่าเฮาไปวัดนะ 7 วันไหนตุ๊ลุงก็มาปั๋นในกำนึ่ง ปั๋นศีลน่ะนะ ศีลห้าเนาะ ก็ต่อไปก็เปื้อทวนความจ๋ำเนาะ ไหว้พระ ไหว้พระนี่ไหว้แล้ว อาราธนาศีลพร้อมกั๋นไปเลยเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว หลวงเอ๋ย ปั๋นศีลห้าไปแล้วเน่อหลวงเน่อ เก็บไว้ดีๆ ไปเสียมันหายเน่อ มันหายข้อสองข้อบ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปั๋นแถมเนาะ เก็บไว้ดีๆ คนเฮาถ้าถือศีลห้านะ ศีลห้าเป๋นอาภรณ์อันหอมเน่อ ศรัทธาเน่อ คนเฮากั๋นมีศีลห้าเหมือนกั๋นหมดนะ บ้านเมืองเฮาจะอยู่สงบสุขเน่อ มีใผฆ่าฟันบั่นแตงกั๋นนะ อยู่กั๋นอย่างมีความสุข อย่างฮักกั๋น ฮักกั๋นแปงกั๋นนะ เมื่อว่าฮับศีลไปแล้ว ศรัทธาญาติโยมตังหลาย ต่อนี้ไปก็จะเป๋นก๋านตี้ว่า อันนี้กั๋นนะ สวดพญานกยูงทองกั๋นเนาะ สวดพญานกยูงทองนี่สมควรตี้ว่าสวดกู้ครั้ง อย่างวัดพระธาตุดอยน้อย หลวงพ่อเปิ้นก็บ่ละเนาะ สวดทุกครั้ง เพราะว่าสวดมนต์ สวดธรรมจักรนี่กู้เตื้อ เป๋นพญานกยูงทองก่อนออกล่าหาเหยื่อไปหากิ๋นตังบ้าน ตังเถิน ตังถ้ำ ตังป่า ตังเขานี่นะ พญานกยูงทอง เปิ้นก็จะสวดอุตเตอะเปนะ โมหปริตรบทเนี่ยเน่อ ศรัทธา แคล้วคลาดปลอดภัย นายพรานดักแห้วไว้ไหนก็แห้ว มันตึงบ่ได้สักเตื้อ แคล้วคลาดปลอดภัยนะ หลวงเขาว่ามันแด่นเป๋นหยังเน่อ ตุ๊ลุงจะว่าจ้า ก็มันก็ขึ้นว่าจะลุงเขามา ก็จ๋ำเป๋นต้องว่าโวยหื้อหน่อยนะ อุตเตตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะ กุตตา วิหะเรมุ ติวะสัง เย พราหมะณะ เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะ กุตตา วิหะเรมุ รัตติง เย พราหมะณะ เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยีติ โมระปะริตตัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหสวด อันนี้เปิ้นเรียกว่าสวดโมหปริตร พญานกยูงทองล่าเหยื่อ แคล้วคลาดปลอดภัย ก็ปอออกศรัทธาก็เหมือนกั๋นเน่อ ไปแพะไปป่าไปตุงไปนานะ หรือว่าจะไปตางในบ้านในเมือง ขับรถขี่ลาไปก็ดี ขอหื้อแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางนะ ภารกิจของท่านในวันนี้และวันต่อๆ ไปก็ขอให้ภารกิจนั้นนะ สำเร็จทุกประการ ไปเหนือไปใต้ไปใก้ไปไก๋ก็ดี ขอหื้อแคล้วคลาดปลอดภัยเน่อ พญานกยูงทอง อันนี้เป๋นคาถาของเปิ้นเนาะ อ้าว จบไปแถมอย่างนึ่ง ต่อไปมันหยังแถมตุ๊ อันนี้ก็จะยอคุณอันนี้ จะไหว้คุณโลมเหมือนกั๋นนะลุงเน่อ แล้วไหว้คุณโลมแล้วจะก็แผ่เมตตาสัพเพสัตตาแหมอีกอะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ผู้ข้าจักกราบนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมีหก คุณลมมีเจ็ด คุณนาแม่นางธรณี 21 คุณพระน้ำคงคา 12 โอ คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล กุณศีล 8 มี 12 กุณ 10 มี 21 กุณจตุตปริสุทธศีล 27 กุณอรหันตา คือมรรคสี่ ผลสี่ นิพพานนึ่ง รวมเป๋นเก้า กุณอัสสะปัสสะนิวาสะ วาสา กุณวิหาร 84,000 หลัง กุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังกุณเจ้าตังหลายเหล่านี้ จงได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อข้าพเจ้าจักดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้ว แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุโน นิจจัง นิพพานัง ปะระมัง สุขัง อันนี้เป๋นไหว้กุณโลมนะลุงเนาะ แบบย่อไว้ก่อน ผู้ก็เอาเต็มตี้ ผู้เอาเต็มตี้หยังตุ๊ ก็พระครูวรธรรมอำนาจเนี่ย เปิ้นมีสัปปะเนี่ย เปิ้นไหว้กุณโลม อันนั้นชุดใหญ่เนาะ อันนั้นชุดใหญ่ เอา ต่อไปก็จะได้แผ่เมตต๋านะลุงเนาะ ก่อนตี้เฮาจะแผ่เมตต๋าครับ อันสรรพสัตว์อื่นนั้น เฮาก็แผ่เมตต๋าหื้อกับตั๋วเก่าเฮาไว้ก่อนเนาะ แผ่หื้อตั๋วเองไว้ก่อน ก่อนจะแผ่หื้อคนอื่นนี่นะ เอา ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อยู่ดีมีสุขนะลุงเนาะ แผ่เมตต๋าตั๋วเก่าแล้วนะ เนาะ ต่อไปเฮาก็แผ่สรรพสัตว์ตังหลายเนาะ เจ้ากรรมนายเวรสัพเพสัตตาตังหลาย ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรต่อกันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย อันนั้นแบบไทย เอาแบบไทยแถมกำนึ่งเนาะ บทแผ่เมตต๋าเป๋นกำกลอนเนาะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ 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 อันนี้แผ่เมตต๋าแบบไทยนะศรัทธาเน่อ ต่อไป เอาแบบเมืองอีกกำนึ่ง แบบเมืองหยังตุ๊ เอาจะอี้ตังอย่างกิ๋นจีเน่อ ต๋ามแบบฉบับ อันนี้เปิ้นบอกว่า ตุ๊ลุงมานิตเนาะ หลวงพ่อมานิตว่า เอาแบบเมืองกำตุ๊ลุงนะ เอาก็ แต่เดี๋ยวชัยวัฒน์จัดให้ เอาเลย หนึ่ง สอง สาม อิตัง ตานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กะตัปปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว สาธุ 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 อันนี้แบบเจียงใหม่นะหลวงเด้อ มันจะผิดแผกกั๋นไปหน่อยนะ สัพพะเมวะโต สัพพะเมโตสัง นี่นะ มันจะผิดกั๋นไปหน่อย ก็มันก็อันเดียวนะเนาะหลวงเนาะ อ้าว ต่อไปอันดับสุดท้าย เหลือแต่ 5 นาทีจะปอชั่วโมงแล้วฮะ สุดท้ายก็วันตาน้อย ครูบาอาจ๋ารย์ ท่านพระมหาเถระเน้อ ว่าพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว คนเฒ่าเนาะ ก็ยกย้ายค่ายตี้ ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย ทำธุระส่วนตั๋ว แล้วก็มานั่งอู้กั๋นต่อในจั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มาทำกิจกรรมจบลงไป กิจกรรมตังในวัดในวา เปื้อว่าบ่หื้อเฮาลืมกำต่างๆ เนาะ ของบ่กิ๋นก็ฮู้เน่า ของบ่เล่าก็ฮู้ลืมไป หลายอย่างตี้มันโลนเข้าตี้ในตำรับตำรานะ เมื่อก่อนนี้ก็ได้จะดี เดี๋ยวนี้ก็เฮาจะหลงๆ ลืมๆ ก็เพราะวัยยะความเสื่อมของสมองพ่อง อันใดก็จะลืมไปพ่อง ลืมหน้าลืมหลังนะ เพราะว่าเฒ่าแก่มาละ ก็ คันถ้าว่าบ่ได้มาจัดรายก๋าน บ่ได้มาค้นคว้า ทำก๋านบ้านเนี่ย โอ้ สมองซ้ำจะเหลือนี่กั๋นเน่อ อันนี้เฮาเป๋นก๋านฝึกสมองตวย ฝึกไหวพริบเฮาตวยอีกอะนะ เพราะว่าอย่างเฮาอยู่เดี่ยวดายอยู่บ่ได้นะ บ่ได้ออกก๋ำลังเลยนะ แข้งขามันก็ฮู้สึกว่ามันดี เปิ้นว่าจะปิ๊นงอยนะไอ้นะ ได้ออกก๋ำลังพ่องก็ยังแควน ก็เหมือนเนี่ยเนาะ เฮาก็ซ้อมไว้ อย่างธรรมก็ดี ตี้เฮาเตะกั๋นไปนะ ตุ๊ลุงต้องเล็บไว้ก่อนนะ ก่อนตี้จะเข้ารายก๋านต้องอ่านไว้ลืมซะก่อนนะ มันเป๋นอั้น เพราะว่าตุ๊ลุงนี่มันอ่านหนังสือจ๊า ก็ต้องจ๊ากะ เพราะมันเฮียนสูงนี่ ปายเป้าปายต๋านบ่นี่ ศรัทธาญาติโยมตังหลาย แจ้งบอกหื้อกั๋นเน่อ แลงบึดนี่ ต๋อนเวลา 18 นาฬิกา 10 นาที หรือว่า 6 โมง 10 นาที เถิง 2 ทุ่มนี่ ก็จะขอคืนเวลาแปะไว้ก่อนเน่อ เพราะว่าติดศาสนกิจนะ เมื่อแลงบึดบ่ได้เข้ารายก๋านเน่อนะลุงเน่อ จะได้มอบหมายถวายเวลาคืนหื้อกับต้านพระครูอภิวัฒนวิกรมก่อน เพราะว่าติดศาสนกิจเนาะ ศรัทธาญาติโยมตังหลาย ก็เอาไว้เสาร์หน้าต๋อนแลง ศรัทธาญาติโยมก็หยิบธรรมมานี่ผูกนึ่งเก่านักแก่เน่อ เปิ้นเขียนตานไว้นี่นะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านฮ้ายตังปวง ก็อันนี้เปิ้นตาน เปิ้นเขียนติดไว้ซะในธรรมเนี่ยว่า แม่แดงอำพร บุญมาปะ เอ้ยว่า เนี่ย พร้อมลูกหลานทำบุญตานธรรมนี่ไปหาป้ออินทร บุญมาปะ เอ้ยดอก ก็เป๋นธรรมเก่าเน่อ ศรัทธาจะได้ติดเป๋นมรดกธรรมนะ เรื่องหยังโต อานิสงส์ก๋านตานหาคนต๋ายนี่ ก็เป๋นธรรมตี้ดีแถมผูกนึ่งนะ ศรัทธา เป๋นธรรมตี้ว่าน่าฟัง ก็ลงในตั๋วเฮาเนี่ย เกิดแก่เจ็บต๋าย อนิจจัง ทุกขัง อนัตตา บ่หมั้นเตง บ่หมั้นบ่เตงในสังขารของเฮานี่ ศรัทธา บ่ว่าเป๋นคนตุ๊กข์คนผาน ยากดีมีจ๋น เถิงคราวก็ไปหมดเนาะ บ่ว่าจะเป๋นเจ้าฟ้ามหากษัตริย์ บ่ว่าจะเป๋นคนกวาดถนน เก็บขยะนี่ เถิงเวลาก็คืนสังขาร คืนสู่ธรรมชาติกั๋นไป ก็ขอน้อมถวายความอาลัยกับต้านพระมหาวิษณุ จารุธัมโม นะ เปิ้นเป๋นอดีตเจ้าอาวาสวัดเจ็ดลิน อยู่ก๋างเวียงเจียงใหม่นะ ศรัทธาญาติโยม เปิ้นก็ได้ละสังขารไปโดยวัย 54 ก็แต๊เน่อ 34 พรรษา ตุ๊ลุงนี่เป๋นแฟนคลับเปิ้นเน่อ เปิ้นสวดมนต์สวดหยังทำวัตรตึงวันตึงวัน ก็ฟังเปิ้น แล้วก็เปิ้นมีข้อคิดตางธรรม ถ้าวันศีลนี่ก็ปอบุญธรรมนี่เปิ้นจะอาราธนาศีล เปิ้นก็จะปั๋นศีลอย่างตุ๊ลุงเอี้ยนะ แต่ว่าเปิ้นมีผู้จ๋ารย์ก็คือปอบุญธรรม ชัยกาด ได้ฟังแล้วก็ตกใจ๋เน่อ ศรัทธาเนี่ย อนิจจังนะ ศรัทธาญาติโยมตังหลาย คนเปิ้นเตียวดุ่มๆ นะ บ่ใจ้ลุ่มหมอนล่อนเสื่อ บ่ใจ้ได้ติดตั๋งติดเตียงเนี่ย โอ้ กั๋นจะไปก็กำเดียวเนี่ย จะไปประมาทในเรื่องสังขารเน่อ ศรัทธา นะ เรื่องวัย เปิ้นก็ได้ละสังขารไป วันพูกนี่เปิ้นจะสรงน้ำศพวันติ๊ดเนาะ เวลา 10 โมงนะ ก็เดี๋ยวจะมาอ่านรายละเอียดหื้อฟังกำเนาะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ไป ตุ๊ลุงจะได้เตสน์น้ำเตสน์ธรรม มรดกธรรมกั๋นเน่อ เตสน์น้ำเตสน์ธรรมก็ยาวอยู่ปอสมควรนะ นะ ก็ค่อยว่าไปเนาะ คนเฒ่าแต๊ ต๋าก็บ่ค่อยดี อันป้ออาจ๋ารย์ป้อหนานอ้ายอยู่ตี้ไหนก็เดี๋ยวขอมาอาราธนาธรรมก่อนเหรอ แพะโป่ง แพะโป่ง พรหมเลยต๋น อกแอ่นผาบต้องเต้นกระดานทอง ธรรมอันใดดีทะละทะลอง เป๋นกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมา ธัมมัง ปัจจัง อาราธนัง กะโรมะ เอา ฟังธรรมกั๋นนะลุงเน่อ ฟังไปก็หลับไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ ผู้มักใฝ่ตางตาน จึงหื้อตานบ่ขาดบ่ประมาทเสียศีล ย้อนอาจิณใค่รอดเวียงแก้วยอดเนรปาน อันสำราญค่ำเจ๊าบ่ฮู้แก่เฒ่าชรา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำเมียดมัน อย่ากึ๊ดสอดดั้นตังงัวควาย ก๋านตังหลายน้อยใหญ่ ชะละไว้ยังเรือน อย่าใจ๋เฟือนหยาบยุ่ง สติฟุ้งไกลตั๋ว จักปะมัวหม่นเศร้า บ่ฮู้เก๊าแนวแนว บ่ฮู้สาวสืบสน บ่ฮู้ต้นและปลาย เต้าฟังได้แต่ใส่ บ่ห่อนได้เป๋นยา อดใจ๋ดาฟังถี่ เอาเป๋นตี้สอนใจ๋ เฮาจักไขบอกกล่าว หื้อฮู้ข่าวต๋ามลาย บัดนี้ต้านตังหลายมวลหมู่หนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจื้นจอย ย้อนใฝ่ฮอยคุณนา เถิงผู้ไกลกาลาพรากต๋ายละจาก โลกละเมืองคน มาสร้างกุศลบุญก่อ เปื้อจักอุทิศต่อไปหา อันผู้มรณานั้นเล่า ก็หาเป๋นเก๊ากองเดีย อันเป๋น อันว่าคนต๋ายนี้พรากนาจุมปู่ป้าอาวอา ตังวงศาปี้น้อง มีใจ๋อ่วงคองอาลัย เถิงจักลักกั๋นเปียงใด เต๊าฟ้าก็จักหื้อผู้ต๋ายอวยนาคืนมา แม้นนาว่าญาติกาน้อยใหญ่จักฮ้องไห้บ่าบ่เหือด น้ำต๋าเป๋นเลือดแดงแผง ลักกั๋นแป๋ง คนลักแป๋งม้วยมอดก็บ่รอดคืนมา หรือจักเอาคำขาสายสร้อย แหวนใส่ก้อยหวั่นไหว หรือสัมปติได้ปื้นฟ้าตังจ๊างม้างัวควายไร่นาหลายกำใบเขต หรือว่าของวิเศษนานา ตังเกหาและผาสาท หื้อคนมรณะเป๋นผี คนต๋ายหนีกล้าพราก ก็บ่อาจจักลากเอาไปได้ เต้าเว้นไว้ผลบุญดังเล่ามา ตาหนุนโอกาสหลั่งน้ำหยาดไปหา กั๋นว่าผู้มรณะกล้าพราก บ่มีวิบากเหลือหลาย บุญนั้นย่อมหมายไปรอด ผู้ม้วยมอดมรณะ ส่วนอันว่าศรัทธามวลหมู่อันนั่งฟังอยู่ฟังธรรม ใจ๋น้อมนำนบไหว้ ย่อมจักได้ผลบุญอานิสงส์ อานิสงส์หนุนผาเสริฐมาบังเกิดในตน เป๋นมงคลเลิศแล้ว ปากาศแก้วพญาดังเล่า จักจ๋ากล่าวจี้หื้อลู่ตี้ยาวไป บัดนี้แลนามนุสสา อันว่าคนญิงจาย มวลหมู่อันเกิดมาสู่โลกา มีนานาหลายแล ย่อมมีเกิดแก่เจ็บต๋าย บ่ว่าเป๋นเจื๊อสายต้านเต๊า มียศยาวเสวยเมือง เป๋นเสนาเรือง หรือว่าอามาตย์มียศอาจเหลือหลาย พ่องก็เป๋นนายผู้เก๊า เป๋นเจื๊อเผ่าผู้ดี เงินคำมีหลายหลาก หรือคนตุ๊กข์ยากอนาถา เข้าของหาบ่ได้ ตุ๊กข์ยากไร้เคืองขี ย่อมต๋ายหนีม้วยม้าง บ่หล่อค้างคนใด บ่มีใผหลีกเว้นไปจากตางเส้นตางต๋าย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรม ใส่ใจ๋จ๋ำเมียดมันละ กึ๊ดสอดดันเถิงตน ว่าเกิดมาเป๋นคนนึ่งจาติ ย่อมมีพยาธิมาแฝง เปียตี้แลงมาเข้า ย่อมมีแก่เฒ่าและต๋ายไป เข้าของตังได้น้อยใหญ่ละอา เต้าละไว้เป๋นสาธาร หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บาปบุญนาได้เต้าอันนา จักติดตันนะ จักติดดันตาตั๋วตน ก๋านว่าสร้างบุญกุศลเอาไว้ ก็จักได้ไปสู่ตี้ดีอยู่เกษมศรี ได้สุขีบ่ขาดในผาสาทเมืองสวรรค์ ตุ๊กคืนวันค่ำเจ๊าบ่โศกเศร้าเคืองกา ของนานาเครื่องใจ๊มีพร้อมไขว้จุอันอันแลนา ก๋านว่าเฮาลาสร้างบาปไว้ บาปถอยไล่ทาลน จักปาเอาตนไปสู่ในตี้อยู่อเวจี เสวยตุ๊กขีลำบากเมินแต๊หากเหิงนานา ก๋านว่าบาปตั๋วหาญกาดก้อย กำตั๋วถ้อยยังมี ได้จากอเวจีถ้อยไหลมาเกิดอยู่โลกลุ่มใต้เมืองคน ย่อมถูกโจรไหม้มาดเป๋นพยาธินานา มีก๋ายาก็บ่คบไขว่ บ่เหมือนคนน้อยใหญ่หญิงจาย มักจักต๋ายแต่น้อย ย้อนว่าบาปถ้อยปางหลัง อันได้สร้างไว้ยังจาติก่อนมาไล่ต้อนตวยตานนะ หื้อได้หันในจาตินี้เป๋นดังกล่าวจี้ไขมานั้นแลนา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจายควรกาเน่งหมายกึ๊ดผ่อ จุ่งสร้างก่อตางดี หลีกเว้นหนีกรรมบาปอันกายาปาลา พิจารณาค่ำเจ๊า ว่าเฮานี้เล่ามาเกิดเอาก๋ำเนิดเป๋นคน ได้สร้างบุญกุศลมากน้อย มีศีลจ่องห้อยรักษา หรือได้เกิดมาปางเป่าสูญโยเล่าได้ ก๋านว่าเฮาต๋ายพรากหน้าจากโลกลาโลกา จักมีสังจะจ้วยก๊ำหื้อได้ล่วงล้ำเครื่องขี หื้อได้หนีป๊นจากตางตุ๊กข์ยากเครื่องเข็ญ ได้สุขเย็นจื้นจ้อย อย่าได้กาอย่ากึ๊ดนะใฝ่ห้อยเอา บ่าว่าตั๋วแห่งเฮานี้เล่า ยังหนุ่มเนาหวั่นไหว ป่อยอายุขัยแก่เฒ่าแก่ จักสร้างแต่ตางบุญหื้อตานหนุนติดต่อ มีศีลก็รักษา โอยหนอ อนิจจังนั้นนา มันบ่เตี้ยง ฮู้ความเงี่ยงเปปาง อันนา ก๋านว่ากรรมปางหลัง สร้างไว้มาเลยไล่ตวยตาน ได้ดับขันธ์ไปเสียก่อน ก็บ่หอนได้สร้างยังต้าตางตางดี จักเสียตี้ปางเป่าอันบ่มีอันใดเล่าติดตน ย้อนว่าเมาวนจ่องหอย กระตำบาปถ้อยตางวัน บ่กึ๊ดหันสร้างก่อหื้อจีวิตตนาตนต่อไปตางดี กั๋นว่าต๋ายหนีพรากหน้าก็ตกต่ำจ๊าอบายนั้นแลนา จุมลางคนนั้นเล่า อายุแก่เฒ่าจาลาม บ่พิจารณาเถิงตั๋ว ผมยังหัวก็มางอก ปานปอออกแดงดำแดง บ่ยำแยงตั๋วเก่า มักดื่มเหล้าเมามาย บ่ละอายลูกหลาน ลูกบ่ฮู้ผิดถูกอันใด จ้อยซอเมไหนก็บ่เว้น ก๋านละเล่นไปสู่ บ่ละอยู่เป๋นอาจิณ บ่ฮู้จักศีลและธรรม เต้ามัวดำมืดบอด บ่แจ้งรอดหันใส กั๋นว่าคนเขามาไขบอกกล่าว หื้อฮู้ข่าวกองงามว่าไปสู่อารามข่วงแก้ว เปื้อไปกวาดแผ้ววิหาร ยกยอดตานข้าวน้ำวัตถุพร่ำปัจจัย รับศีลใสสะอาด ฟังโอวาทกำธรรม มันก็มาไขกำข่มแป๊ว่ากวยบ่แก่เติงตัน จักปกปันอุกไว้ บ่อาจสุขได้ดังใจ๋ กั๋นว่ากิ๋นลงไปยินยาก ย่อมฝาดติดปากติดคำ ข้าก้องศีลธรรมนั้นใส่ ขอเอาไว้วันลูนนะ จักกระตำบุญตี้ต้อง มีศีลก็ฮักษา มันเต้าจ๋ากล่าวอ้าง บ่หันสร้างบุญได้ยามตาหน้าไป ใครบอกเล่าว่าไหน ว่าตี้ไหนมีเหล้าจิ๊นป๋า มันมานัสสาจื้นสู่ รีบหลั่งลู่ตวยไป บ่อนมีไหนบ่เว้น ก๋านละเล่นโถปู ทั่วโป ตังไฮโลและไพ่บาแก้ว ผีต๋ายบ่ไหว เอาตังจนไก่และปูป๋า ดื่มสุราไออือค่ำเจ๊า บ่กึ๊ดเล่าอาบาย บ่ละอายต่อบาปมากายาปาลา ตังวัดว่าบ่เข้าอายุ ก็มาแก่เฒ่าได้ได้ กั๋นว่ามันต๋ายกล้าพรากดับจิตจากเมืองคน บุญกุศลมากน้อยบ่ใฝ่ห้อยกับตั๋ว เต้าเมามัวมืดบอด บ่กึ๊ดรอดศีลธรรม บาปย่อมนำจักจ่องไปสู่ห้องอเวจี เสวยตุ๊กขีหลายแล บ่เว้นแว่คืนวันแลนา โสตุญจะนา สัปปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรมได้ดา จ๋ำติดต่อบ่ขาดข้อลำดับมา บัดนี้นาจักกล่าวหื้อฮู้ข่าวยาวไป เถิงอานิสงส์ใสบ่เศร้า ดังพระพุทธเจ้าหากเตสนา ว่ามนุษย์สาน้อยใหญ่ มีใจ๋ใฝ่ยินดี ศรัทธามีอย่างเจื้อนา ใจ๋ใฝ่เอื้อฟังธรรมเตียน ย่อมนำหื้อได้อานิสงส์ใหญ่ล้ำเลิศ มาบังเกิดในใจ๋กั๋นฟัง พระไขบอกกล่าวหื้อฮู้ข่าวกองธรรม ฮู้ตังมัวดำถอยลาย ฮู้ตังไต่กองดี บทใดมีไปแจ้งมาฟัง มาฟังแท่งหลายหน ปะหื้อต๋นฮู้แจ้งถี่ บ่มีตี้สงสัย กั๋นว่าบทใดบ่แม่นได้ ฮู้แก่นสัจจัง จิตของต้านผู้ฟังย่อมผ่องแผ้ว ดังได้เป๋นดัง เป๋นดังแก้วประภา อันว่าอานิสงส์นี้นาผาเสริฐ ดีล้ำเลิศลวงลาย กั๋นว่าคนหญิงจายน้อยใหญ่ฟังแล้วได้ปฏิบัติต๋าม ย่อมสมควรใฝ่ฮอย ย่อมสมความใฝ่ฮอย บ่กล้าคาดก้อยไกลกา แถมนัยยะนึ่งนา นักปราชญ์เจ้า ในแต่เก๊าโบราณได้จ๋ำมาได้จะขานว่าไว้เถิงอานิสงส์ใหญ่ผาเสริฐคุณล้ำเลิศแต๊เล่า ว่ากั๋นคนหนุ่มเฒ่าหญิงจายญาติกาหลายปี้น้องมิตรแก้วป้องสหายคำได้ อนิจจกรรมต๋ายจากขันธาพรากจากกายา จุมศรัทธาป้อแม่มิตรแก้วแก่สหายหญิงจาย มีใจ๋คะนิง มีใจ๋คะนิงกึ๊ดรอดบ่ละตอดวางลา ปากั๋นมามวลหมู่นั่ง ถ้าอยู่ในสถานมีใจ๋บานน้อมไหว้ จิตธูปเตียนใต้เดีย มีหื้อตันมีข้าวน้ำวัตถุพร่ำปัจจัย ฟังธรรมไปบ่ขาดหลั่งน้ำหยาดไปหา ยังผู้เหมาะ ยังผู้มรณะคลาพรากต๋ายละจากโลกี อานิสงส์มีบ่ไหล 16 โกฏิได้เป๋นหมาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามมีดังบาลีแต่เก่า อันนักปราชญ์เจ้าเตสนาว่า กาเลนะธัมมัสสะวะนัง เอตะมังคะละมุตตะมัง ดังนี้ ใค่กล่าวจี้เป๋นไตว่า ปุคคละผู้ใดก็แล้ว มีใจ๋ผ่องแผ้วฟังธรรมขององค์คำพระพุทธเจ้า ด้วยใจ๋บ่เศร้าต๋ามก๋าน มีใจ๋บานจื้นจอย จิตใฝ่ห้อยศรัทธา ยังกุณรัตนาสามสิ่ง จะปาหื้อใจ๋ ปาหื้อใจ๋สังเวชยิ่งในสังขาร อันเป๋นก๋านเตือนตั๋ว บ่หื้อหลงเมามัวตังบาปอันก๋ายหยาบนานา หื้อก๋ายกาป๊นจากตางตุ๊กข์ยากอบาย เป๋นมงคลหลายผาเสริฐ ปาหื้อเกิดสวัสดี กันว่าต๋ายนิ่มมวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์บ่อย่าจะแลนา ขอศรัทธามวลหมู่อันนั่งอยู่ฟังธรรมมา ฟังแล้วจ๋ำจดจื้อ อย่าได้หื้อหายหนี ศีลดวงดีห้าแปด รักษาแขวดกับต๋น สร้างกุศลบ่ขาดบ่ประมาทตังตาน จักได้เจยบานเมื่อซอยดั่งใฝ่ห้อยใจ๋หมาย ขอญิงจายหนุ่มเฒ่าหื้อป๊นจากเอาไม้เครื่องขี เคราะห์กาลีไม้หมาดจะตังอุบาทจังไร หื้อหนีไก๋อย่าเข้ามาใก้ เจ็บป่วยไข้ก็อย่ามาปานะ อยู่เจยบานเตี้ยงเต๊า ตุ๊กค่ำเจ๊าสวัสดีแด่เตอ นิทธิตัง กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุธรรมอานิสงส์ตานหาคนต๋าย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 มอยเหมือนกั๋นเน่อ ศรัทธาเน่อ ก๋านเตสน์ธรรมเยินนี่นะ มันก็มอยพ่องเนาะ มันเหมือนเฮาเตสน์บรรยาย เหมือนเฮาอู้อะกะ ก็เป๋นธรรมเนื้อหาสาระจะดีเน่อ ศรัทธาธรรมนี่นะ ก็มีก๋านเกิดแก่เจ็บต๋าย เปิ้นบ่ไปหื้อประมาท ขาดในบุญกุศลเน่อ สร้างบุญกุศลไป มัจจุราชอันว่าความต๋ายมันจ้องเฮาตลอดเวลา มันเถิงเวลามันเอาเฮาไปจุนได้ เพราะว่าอยากดีมีจ๋น คนร่ำคนรวย คนตุ๊กข์ผานกั๋นอยาก บ่ว่าจะเป๋นตุ๊เจ้าพนาย เถิงเวลาแล้วก็คืนสู่ธรรมชาติหมดอะนะ แม้แต่องค์พระสัมมาสัมพุทธเจ้าก็เข้าสู่นิพพานเน่อ เอาปอนนี้ก่อนเนาะ เอาปอนธรรมไว้ก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไป สำหรับเตสน์ธรรมเนาะ ก็เดี๋ยวศรัทธาญาติโยม ตุ๊ลุงพักหายหมอยก่อน ในเมื่อว่าพักหายหมอยแล้ว เดี๋ยวจะปาไปแอ่วแต่ละอำเภอเน่อ อำเภอแต่ละอำเภอมีตี้ไหนพ่อง ก็เดี๋ยวจะปาไปแอ่ว ไปแอ่วอำเภอ หลายอำเภอ กาอำเภอจังหวัดเจียงใหม่นี่มี 26 อำเภอ อันนี้มีแผวเมืองฝางเมืองเป้า มีแผวเมืองเจียงแสนเจียงฮาย เปิ้นจะได้ลองฟังก่อนเน่อ สวย อำเภอตี้ร่ำรวยเนี่ย อำเภอเจียงคำ อำเภอเจียงแสน อำเภอจอมตอง อำเภอ เดี๋ยว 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 ว่าด้วยเรื่องจื้ออำเภอในภาคเหนือนะครับ อำเภอตี้บ่ก๋ำบ่ถือนี่อำเภอแม่วาง อำเภอตี้บ่จ๋างนี่อำเภอบ่อเกลือ อำเภอตี้ชอบช่วยเหลือนี่อำเภอจูน อำเภอตี้ชอบก๋านทำบุญนี่อำเภอกัลยาณิวัฒนา อำเภอตี้มีหลายนานี่อำเภอนาหมื่น อำเภอตี้ไหลลื่นนี่อำเภอดอยหล่อ อำเภอตี้ป้อจายชอบผ่อนี่อำเภอแม่สวย อำเภอตี้ร่ำรวยนี่อำเภอเจียงคำ อำเภอเจียงแสน อำเภอจอมตอง อำเภอตี้ปากั๋นจ้องมองนี่อำเภอเจียงดาว อำเภอตี้นาบ่ยาวอำเภอนาน้อย อำเภอตี้บ่โศกเศร้าเหงาหงอยนี่อำเภอเจียงม่วน อำเภอตี้บ่เป๋นสัดบ่เป๋นส่วนนี่อำเภอสะเมิง อำเภอตี้ขี้เขินนี่อำเภอแม่อาย อำเภอตี้มาจ๊ามาขวายนี่อำเภอแม่สาย อำเภอตี้ชอบก๊าชอบขายอำเภอ เออ เดี๋ยวก่อนเด้อ เดี๋ยวก่อน เดี๋ยวก่อน เจียงของ อำเภอตี้เป๋นบวกเป๋นหนองนี่อำเภอ เดี๋ยวก่อนเด้อ ลงเด้อ อำเภอตี้ต้องก๋านจ้องนี่ เดี๋ยว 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 เอาใหม่ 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 เดี๋ยวก่อนเด้อ เดี๋ยว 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 อำเภอตี้ร่ำรวยเนี่ย ว่าด้วยเรื่องจื้ออำเภอในภาคเหนือนะครับ อำเภอตี้บ่ก๋ำบ่ถือนี่อำเภอแม่วาง อำเภอตี้บ่จ๋างนี่อำเภอบ่อเกลือ อำเภอตี้ชอบช่วยเหลือนี่อำเภอจูน อำเภอตี้ชอบก๋านทำบุญนี่อำเภอกัลยาณิวัฒนา อำเภอตี้มีหลายนานี่อำเภอนาหมื่น อำเภอตี้ไหลลื่นนี่อำเภอดอยหล่อ อำเภอตี้ป้อจายชอบผ่อนี่อำเภอแม่สวย อำเภอตี้ร่ำรวยนี่อำเภอเจียงคำ อำเภอเจียงแสน อำเภอจอมตอง อำเภอตี้ปากั๋นจ้องมองนี่อำเภอเจียงดาว อำเภอตี้นาบ่ยาวอำเภอนาน้อย อำเภอตี้บ่โศกเศร้าเหงาหงอยนี่อำเภอเจียงม่วน อำเภอตี้บ่เป๋นสัดบ่เป๋นส่วนนี่อำเภอสะเมิง อำเภอตี้ขี้เขินนี่อำเภอแม่อาย อำเภอตี้มาจ๊ามาขวายนี่อำเภอแม่สาย อำเภอตี้ชอบก๊าชอบขายอำเภอเจียงของ อำเภอตี้เป๋นบวกเป๋นหนองนี่อำเภอเวียงหนองล่อง อำเภอตี้ต้องก๋านจ้องนี่อำเภอป่าแดด อำเภอตี้ปากั๋นไปหวั่นไปแวดนี่อำเภอแม่ใจ อำเภอตี้แม่ญิงหลงใหลนี่อำเภอเสริมงาม อำเภอตี้บ่เถิงสาม อำเภอสอง อำเภอสองแคว อำเภอตี้ต้องนั่งแพนี่อำเภอน้ำปาด อำเภอตี้เล่นโซเชียลบ่ขาดนี่อำเภอแม่ออน อันนี้ออนเฟซออนไลน์สมัยใหม่หน้อยนะครับเนาะ อำเภอตี้อยู่บนดอน อำเภอเทิง อำเภอตี้ผ่อแล้วเปิง อำเภอแม่เมาะ อำเภอตี้บ่ถ้าเซาะนี่อำเภอเมือง อำเภอตี้ชอบเถียงนี่อำเภอพาน อำเภอตี้บ่ได้เตียวบ่ได้ก๋านนี่อำเภอแม่สะเลียง อำเภอตี้บ่ได้ยินเสียงนี่อำเภอลับแล อำเภอตี้ไปแล้วต้องแว่นี่อำเภอแม่แจ่ม อำเภอตี้ขี้แซ่มนี่อำเภอสารภี อำเภอตี้ทิฐิบ่มีนี่อำเภอปง อันนี้ปงแล้วนะครับเนาะ อำเภอตี้เข้าไปแล้วหลงนี่อำเภอป่าซาง อำเภอตี้สุดสายป๋ายตางนี่ก็อำเภอปาย อำเภอหางดง อำเภอตี้ไปเถิงนี่อำเภอฮอด อำเภอตี้ยิ้มตลอดนี่อำเภอสันติสุข อำเภอตี้บ่ลุกนี่อำเภอแจ้ห่ม อำเภอตี้อยู่ลับอยู่บก นี่อำเภอลี้ อำเภอตี้บ่กั๋วผีนี่อำเภอสบปราบ อำเภอสบเมย อำเภอเหย อำเภอ ไปยังสู้อำเภอบ้านเกิดเมืองนอนตั๋วเก่าบ่ได้นะครับเนาะ จบลงไป เออ ว่าตี้อำเภอเน่อ ศรัทธาญาติโยมตังหลาย เออ เอามาแก้ขัด เอามายอง หื้อตุ๊ลุงได้พักหน่อยเนาะ ขอบคุณเปิ้นตี้ส่งมาเน่อ โยมยุพิน หอมมาลา ปี้น้อย ปุ้นแม่โยกเปิ้นส่งมานะ เขาถามเหมือนกั๋นเน่อ มีหลายหลายอำเภอเด้อ เออ เป๋นอำเภอแต่ละอำเภอไปเนาะ อ้าว ก็เอี้ยเนาะ ใผมีของดีก็ส่งมา นี่ เหมือนกับป้อกำนันสันติสุข เอาสักบทเน่อ ของป้อกำนันนะ ของป้อกำนันสันติสุข ชัยวงศ์ จากหนองผาขาว เปิ้นเขียนกลอนมาแถมบทนึ่ง เปิ้นบอกว่า อย่าหลงใหลในวัตถุครุภัณฑ์ ของพรรณนั้นมันไม่ทำนำพ้นทุกข์ มีสุขจริงอิงชาตินี้ มีพบสุข ที่พบสุข สุขภพหน้าหามิได้ในภพใหม่ ต้องสัจธรรมนำชีวิตติดในจิต ติดคำสอน พรพุทธาภาวนาไว้ เดินทางมรรคหลักสายตรง มั่นตรงใจ รับรองได้ในที่สุดดุจนิพพาน จบ ศรัทธา อันนี้ขอบคุณตางป้อกำนันเน่อ ส่งเข้าประกวดมา เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ก็ได้มาเข้ารายก๋านอู้จ๋ากับบรรดาศรัทธาญาติโยมตังหลายเนาะ ซึ่งก็วันนี้ก็เป๋นวันเสาร์ วันเสาร์นี่ก็เป๋นวันตี้ทำกิจกรรมจบลงไป ตุ๊ลุงก็จะอ่านข่าวสารงานบุญไว้หื้อหน่อยเนาะ นี่ก็จะได้ตักตังลายเปิดสายศรัทธาญาติโยม อู้ไปก็น้ำลายปุ มันไปตังหน้าตังใน อ้าว ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์กั๋นเน่อ ศรัทธาญาติโยมตังหลาย ก็วันนี้แล้วเน่อ วันนี้วันพูกนี่นะ งานปุ้น ตี้วัดบ้านเวง วัดบ้านเวงนี่อยู่ในเขตตำบลวังผาง อำเภอเวียงหนองล่อง เปิ้นจะมีงานกู้ปี๋ กู้ปี๋ สรงน้ำพระธาตุเจดีย์ศรีหริภุญชัย โดยเมตตาธรรมอาจ๋ารย์พระครูจิรบุญญาโชติ ตุปีพลเนาะ พร้อมด้วยคณะสงฆ์สามเณร ปายนอกก็มีป้อกำนันสาธิต หรือว่าป้อกำนันใหญ่เฮา ผู้จ้วยสารวัตรแดงเขานี่ โอ้ ก็เปิ้นก็ปากั๋นประชุมจุมพร้อมกั๋น เปิ้นจัดงานกู้ปี๋อะ วันตะวานี่ เมื่อคืนแล้วนี่ เปิ้นก็มีย้อนยุคแม่บ้าน บุตรก็มีย้อนยุคแถมเอ้ยนะ ชูแม่เกื้อจ๋า เปิ้นมีสองคืนกั๋นนะ ย้อนยุคสามตึงอันทั้งแม่บ้าน แล้วก็จะมีมวยแถมคืนนี่นะ ต๋ามกู้ปี๋นะ ปี๋นี้ก็ถ้าปี๋หน้านะจ๊ะ ก็ว่าเปิ้นจะแหดเข้ามา มีมัจฉาพาโชค มีซอเอ้ยกะ ก็เริ่มวันนี้แล้วเน่อ ไปกิ๋นไปตานกั๋น สละสลงสรงน้ำพระธาตุเจดีย์ตี้วัดบ้านเวงเน่อ วัดบ้านเวงตี้กาดติดหั้นนะ ศรัทธาญาติโยมตังหลาย ตี้กาดติดหั้นเน่อ วัดเปิ้นใหญ่ เข้าไปตางในหน่อยนึ่ง จั๊บปอดีอะนะ ทีมงานของพีเอสซาวด์ก็ไปจ้วยงานตี้หั้นตวย แล้วก็วันนี้เหมือนกั๋นเน่อ ตี้วัดหัวโขงเน่อ วัดหัวโขงนี่ตั้งอยู่ตี้ตำบลสองแคว อำเภออันนี่กะ ดอยหล่อเนี่ยนะ โดยเมตตาธรรมท่านพระอาจารย์ปรเมศ หรือว่าตุ๊ปีเอ็ม พร้อมโดยคณะศรัทธา เปิ้นก็จัดหื้อมีงานสรงน้ำพระธาตุเป๋นปี๋ตี้สองเน่อ ตี้วัดหัวโขงนะ ก็ไปร่วมกิ๋นร่วมตาน ร่วมทำบุญสรงน้ำพระธาตุกั๋น แล้วอันนี้เป๋นงานสรงน้ำพระธาตุเหมือนกั๋นเน่อ จัดเป๋นปี๋แรกเหมือนกั๋นเน่อ ตี้วัดสันขยอม บ้านห้วยทัง ตำบลดอยหล่อ อำเภอดอยหล่อเหมือนกั๋นนะ มาสายเดียวกั๋น เปิ้นวันนี้เปิ้นก็เริ่มแล้วนะ สรงน้ำพระธาตุ แล้วก็เปิ้นจะยกจ้อฟ้าวิหารจตุรมุขตวยเน่อ พระอธิการแจ้ง สุทธิจิตโต เจ้าอาวาส ตุ๊ปีออดเขา ป้อกำนันบุญทรัพย์ปัญญา นี่ อันนี้เปิ้นเป๋นประธานชมรมกำนันผู้ใหญ่บ้าน แต่ว่าก็ไปแอ่ว โอ้ คนนักคนหลายอยู่นะ เปิ้นก็ตกแต่งห้างดาดตานกั๋น วันนี้ก็เปิดโอกาสศรัทธาไปปู๋จาแผ่นผ้านะ เปิ้นเรียกว่าผ้าแพรเจ็ดสี แล้วก็พวงมาลัยไปก้องอันเจ้าฟ้ากั๋นเน่อ ตี้วัดสันขยอมนะฮะ เปิ้นจะยกเจ้าฟ้าวันพูกเน่อ ช่วงเวลาต๋อนยกเจ้าฟ้านี่จะเป๋นต๋อนบ่ายเน่อ ศรัทธานะ เป๋นต๋อนบ่าย แล้วก็ต๋อนเจ๊าก็จะสละสลงสรงน้ำ พระสงฆ์ 15 รูปเจริญพระพุทธมนต์ แล้วก็เจริญชัยมงคลคาถาเน่อ ตี้วัดสันขยอมนะ ก็ใก้ๆ กับวัดพระธาตุดอยน้อยเนี่ย อยู่บนดอยนี่หันหลังคาวิหารจะเถียนะ แล้วก็งานต่อ วันตี้ 4 เหมือนกั๋นก็หาเนาะ ตี้วัดบ้านเหล่าพระเจ้าตาเขียวอะ เมตตาบารมีธรรม ท่านพระครูภาวนาโสภิตนะ เปิ้นเป๋นเจ้าอาวาสนะ ป้อปี้น้องบ้าน วัดบ้านเหล่าพระเจ้าตาเขียวก็เหมือนวันพูกกั๋นนะเนาะ เปิ้น กู้เตื้อเปิ้นก็มีอี่เก้ มีแข่งก๋องกั๋นเน่อ ไปอยู่ละแวกใก้เคียงก็ไปร่วมกิ๋นร่วมตานกั๋นนะ ตี้วัดบ้านเหล่าพระเจ้าตาเขียว พระพุทธรูปเจ้าอันศักดิ์สิทธิ์แห่งจังหวัดลำพูน แล้วก็วันตี้ 18 19 พฤษภานี่วัดสองแควเน่อ สรงน้ำอนุสาวรีย์ของครูบาตุ้ย ธรรมเสโน 18 19 มีแข่งก๋องหลวงตวย มีซออุทัย พออุทัยอ้อมจันทร์ตวยนะ มีย้อนยุคตวยเน่อ ศรัทธาก็ไปกิ๋นไปตานกั๋น 18 19 พฤษภา ตรงกับวัดพระพุทธบาทตากผ้าก็ประกาศหื้อเปิ้นตวยเนาะ วัดพระพุทธบาทตากผ้านี่เปิ้นมีหลายคืนเน่อ ก็ไปสลัดสลง สรงน้ำพระธาตุ แล้วก็ลอยพระบาทตวยนะ ใผใค่หันฮอยตี๋นพระอรหันตาเนี่ย มันปิ้นผาแต๊ๆ นะ ปิ้นผากั๋นเนาะ แล้วเปิ้นยำไว้นะ ปิ้นฮอยเท้าของละอ่อนนะ เรียกว่าอันพระอรหันตาเนี่ย ไปตอนตี้วัดพระบาทตากผ้าเน่อ 15 16 17 18 19 เปิ้นมีหลายคืน ตี้วัดพระพุทธบาทตากผ้า อำเภอป่าซาง แล้วก็แถมวัดนึ่ง อันนี้ปู๊นปลายเดือนปู๊นเนาะ 25 26 27 พฤษภา ก็งานประเพณีใส่ขันดอกปู๋จาเสาอินทขิล ตี้วัดป่าซางอินทขิลเน่อ วัดอินทขิลนะ ก็ซึ่งก็เปิ้นจะมีขึ้นในวันตี้ 25 26 27 เน่อ พฤษภา ในเมตตาธรรมอาจารย์ท่านพระครูสุตตคุณวัฒน์ เจ้าอาวาส แล้วก็ท่านปลัดภานุวัฒน์ เขมานันโท เนาะ ตุ๊ปี้เก่ง ก็ไปกิ๋นไปตานกั๋นเน่อ แล้วก็วันตี้ 3 ตี้ 4 เหมือนกั๋นเนาะ พฤษภา 68 นี่ก็งานประเพณีสรงน้ำพระธาตุเจดีย์เหมือนกั๋นเน่อ ตี้วัดคันธาวาสทุ่งปุย วัดคันธาวาสทุ่งปุย ตำบลสันติสุข อำเภอดอยหล่อเน่อ ในเมตตาบารมีธรรมอาจารย์ท่านพระครูสุคนบุญญากร ตี้ปรึกษาเจ้าคณะตำบลสันติสุข พระอุปัชฌาย์นะ เจ้าอาวาสวัดคันธาวาสทุ่งปุย ก็ไปกิ๋นไปตานกั๋นนะ ป้อหลวงบอยเขา แล้วก็ตังอ้ายปีชาเขา แล้วก็ตังศรัทธาญาติโยมตังหลายตวยนะ ไปกิ๋นไปตานกั๋นเน่อ ตี้วัดคันธาวาสทุ่งปุย ตุ๊ลุงศักดิ์กายนะ ต้านอาจารย์ชันชัย ธรรมเมธี ปริญญาธรรมเก้าประโยค ก็ตี้วัดคันธาวาสทุ่งปุยเน่อ 26 เน่อ 26 พฤษภานี่ก็ตี้วัดใหม่มีโชค ฮอมบุญ ในเมตตาธรรมหลวงป้อมานิตถาวโร เปิ้นก็จะมีงานประเพณีเน่อ ตี้ป่าไม้แดงดอยสะเก็ดปู๊น ก็ไปกิ๋นไปตานกั๋นเน่อ หลวงป้อมานิตเปิ้นมีงานกู้ปี๋กู้ปี๋จัดใหญ่เน่อ ถ้าจะมีแผวซอปู๊นนะ 26 พฤษภาเน่อ ศรัทธาญาติโยมใผจะไปปิ้นเจ้าภาพโฮงตาน จะไปปิ้นเจ้าภาพสัง ก็เจิญติดต่อได้ตี้หลวงป้อมานิตถาวโร ป่าไม้แดงดอยสะเก็ดปู๊นนะ วัดใหม่มีโชคฮอมบุญเน่อนะ แล้วก็วันตี้ 20 พฤษภาก็งานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดทุ่งท้อ ตำบลสองแคว อำเภอดอยหล่อเน่อ ในเมตตาธรรมอาจารย์พระครูปัญญาพิสุทธิ์เน่อ เจ้าคณะตำบลสองแควเน่อ ป้อหลวงหนานเขาเนาะ แล้วก็วันตี้ 24 พฤษภานี่เปิ้นก็จะมีก๋านตอดผ้าป่าตี้วัดบรรพตสถิตเน่อ ลำปางปู๊นเน่อนี่นะ วัดบรรพตสถิตตี้ลำปาง แล้วก็วันตี้ 19 พฤษภาเนี่ยนะ เปิ้นก็จะมีงานมงคล อายุวัฒนมงคลหลวงปู่ดอยตวยเน่อ ตี้วัดพระธาตุม่อนจอมผอปู๊นนะ วันตี้ 19 เนาะ ในวันตี้ เหมือนว่าอันตี้อัน 19 เหมือนกั๋นก้า ตี้เปิ้นจะวางศิลาฤกษ์ตี้พุทธมณฑลนะ ได้ยินเมตตาบารมีธรรมหลวงป้อ ต้านพระครูสุจิตานุรักษ์นะ หลวงป้อใหญ่เปิ้นกล่าวนะ เปิ้นจะวางศิลาฤกษ์ก้าวันตี้ 19 วันตี้ 5 พฤษภานี่ก็ขอเจิญร่วมทำบุญตอดผ้าป่าสามัคคีเน่อ ตี้วัดฝายหินนะ เปื้อจัดสร้างลานธรรม แล้วก็ห้องเก็บคัมภีร์ต่างๆ ของวัด ในเมตตาธรรมอาจารย์พระครูสมุห์วิสุวัฒน์เน่อ แล้วก็ต้านทวีศักดิ์ กันทวี หรือว่าตุ๊ปี้หนุ่ม เปิ้นฝากประกาศมาเน่อ ตี้วัดฝายหิน ตี้ตั้งแห่งสถานีนะ วันตี้ 5 พุ้มฮื้อเนี่ยก้า เปิ้นจะมีก๋านตอดผ้าป่าเน่อ ศรัทธาก็ไปกิ๋นไปตานกั๋น แล้วก็งานต่อไปอันนี้ก็ปู๊น ในวันตี้ 14 พฤษภานี่ก็งานประเพณีสรงน้ำพระธาตุ แล้วก็เจริญพระพุทธมนต์ประจ๋ำปี๋ตี้วัดเชิงดอยตาดหมื่นเน่อ ตำบลบ้านโหลง อำเภอจอมตองเน่อ เปิ้นจะมีวันตี้ 14 นะ พฤษภานี่นะ ในเมตตาธรรมประธานจัดงาน ในเมตตาบารมีธรรมของต้านพระใบฎีกา กิตติชัย กิตติชัยโย เน่อ เจ้าอาวาสนะ ป้อหลวงพลเขาก็ดี ต้านผู้จ้วยดวงจันทร์ ต้านผู้จ้วยนิสิต ต้านผู้จ้วยณัฐสิทธิ์นี่นะ เปิ้นก็เป๋นผู้จ้วย แล้วก็ไปกิ๋นไปตานกั๋นตี้วัดตาดหมื่นเน่อ ก็อันนี้ก็เป๋นข่าวสารงานบุญ แล้วก็ในวันตี้ อันนี้ก็ตี้วัดอัน วันตี้ 9 พฤษภาเน่อ ซึ่งก็เปิ้นจะมีงานตี้วัดทุ่งลุก วังปลาสร้อย ตำบลสบเตี๊ยะ อำเภอจอมตองเน่อ เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุ พระธาตุวัดท่าลุกวังปลาสร้อย วันตี้ 9 พฤษภานะ ก็ไปกิ๋นไปตานกั๋น แล้วแถมงานนึ่งก็อันนี้เป๋นวันตี้ 20 โอ้ วัดพระธาตุดอยแดนเน่อ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง วัดของเมตตาธรรมหลวงป้อพระอธิการสุทัศน์ ธนัญชโย เจ้าอาวาส ตุ๊ลุงทัศน์เฮานะ พระเถระเนาะ จากอำเภอบ้านโฮ่ง ก็เปิ้นจะมีขึ้นในวันตี้ 20 พฤษภาเน่อ เป๋นงาน นึ่งในงานทำบุญถวายตานฉลองสมโภชวิหาร แล้วก็อุโบสถโฮงฉันตวยนะ โฮงฉันตวย ก็ไปกิ๋นไปตานกั๋น โฮงฉันตวย งานประเพณีสรงน้ำตวยเน่อ ตี้วัดพระธาตุดอยแดน ตำบลเหล่ายาวเน่อ อำเภอบ้านโฮ่ง วัดของป้อดุลเขาน่ะนะ ป้อดุลเขา ป้อสมคิดเขาน่ะ ไปกิ๋นไปตานกั๋น แถมงานนึ่งก็วัดโขงเป๊า เปิ้นก็มีปอยโหลงเน่อ วัดโขงเป๊า ตำบลโขงเป๊า อำเภอจอมตองนะ เปิ้นจะมีขึ้นในวันตี้ 15 พฤษภานี่เน่อ ตี้วัดโขงเป๊าก็ไปกิ๋นไปตานกั๋นนะ ต้านพระมหาเกรียงไกร กิจจวัฒโนนะ เจ้าอาวาสฝากประกาศมาเน่อ แถมงานนึ่งอันนี้ก็ ประกาศกับหังเปิ้นเน่อ วันประกาศทางเฮา เนี่ย อันนี้ก่อนเนาะ วันตี้ 30 พฤษภาเนี่ย ประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ ณ วัดดงนิมิตรน้ำดิบน้อย โดยเมตตาธรรมต้านเจ้าอธิการพิเชษฐ์ สิริภัทโท ตุพิเศษเฮาเนาะ ป้อหลวงโอนเขา วัฒนา ปันวารีเขานี่ เปิ้นจะมีซอแม่พันนีจากแม่แตงตวยเน่อ คณะซอเปิ้นน่ะ เปิ้นจะมาซอ ปี๋แล้วก็มา ปี๋นี้ก็จะมาแถม มีแข่งก๋องโหลงตวย แล้วเมื่อคืนก็ไปรำวงย้อนยุคเน่อ ชูแมกเกอร์นะ ตี้วัดดงนิมิตรน้ำดิบน้อย วันตี้ 30 พฤษภา ก็เจิญกิ๋นเน่อ ไปกิ๋นไปตานกั๋น มีไปหาบโฮงตานกั๋นได้นะ แล้วก็วันตี้ 11 เนาะ เดือน 6 เดือน 8 ปิง โอ้ กังเหมือนกั๋นเนี่ย 8 ปิงก็ไปกิ๋นไปตานกั๋นเน่อ เป๋นวันวิสาขบูชาตวยนะ ตี้วัดพระธาตุดอยน้อย ก็วันตี้ 11 พฤษภา วันเดือน 8 ปิงนะ มาร่วมกิ๋นร่วมตานกั๋น ตอนเจ๊าก็มีทักษิณานุปทาน ตักบาตรหยาดปกกั๋นนะ ตอนกิ๋นข้าวงายแล้ว 9 โมงก็สืบจ๊ะต๋าโหลงเน่อ สืบจ๊ะต๋าโหลงก็ตี้วัดพระธาตุดอยน้อย ในเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อยเนาะ พร้อมด้วยคณะสงฆ์นะ กิ๋นตานตวยกั๋น ตี้วัดหลวงหละปูนตวยเน่อ วัดพระธาตุหริภุญชัยตวย มันตรงกั๋นหลายตี้อะนะ ตางสายใต้นี่ก็วัดสบเตี๊ยะ แล้วก็วัดพุทธนิมิตของต้านพระครูอินทญาณรังสีตวยนะ เดี๋ยวตักตังหลายหน่อยเน่อ โอ้ เวลาก็โวยแต๊ ก็มีแม่หลวงสายฝน จันทร์กุณะ จากหนองผาขาวเน่อ แล้วก็ดอยน้อยพัฒนา หนองหานสันทราย โอ้ ยายไข่แก้วจากบ้านเส้งตวยเน่อ จากตำบลบ้านแป้น บารมีวังใจชิดเน่อ ฟังอยู่นะ ยงยุทธมณีวรรณฟังอยู่เน่อ จากบ่อแฮ้วลำปาง บรรจงคันธวงศ์ บรรจงคันธวงศ์นี่ก็เปิ้นอยู่ปู๊น อยู่อันน้ำดิบเหนือเน่อ แล้วก็โยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยกเน่อ ชัดเจนดี แม่แดงอำพรนะ จากแตนดอกไม้ เจ้าภาพธรรมเจ้าเนาะ เปิ้นตางธรรม บุญส่งจากลำปางไหว้สานะครับเน่อ แล้วก็โยมกนกพิชชัยนาจากร้านนานาพันธ์เมืองฝางปู๊นเน่อ เปิ้นอยู่บ้านห้วยงูในนะ ฟังอยู่ แล้วก็ โอ้ ป้อบุญธรรมชัยกาดเน่อ จากหมูปึ้ง นี่ ฟังอยู่ ป้อบุญธรรม แม่ครูธัญญา กศน. จากเชียงใหม่เน่อ แม่สิรินทิพย์ บุญเลิศเนี่ย อันนี้ก็เป๋นก๋านตักตังไลน์มาเนาะ อ้าว เหลือเวลาหลงเหลืออยู่เนาะ ศรัทธาจะเปิดโอกาสเปลี่ยนบรรยากาศ ศรัทธาได้โทรกั๋นเข้ามาในเบอร์ 089-955-6506 นะ ฟังกั๋นอยู่ก้าอี้นะ ศรัทธาญาติโยมก็ฟังกั๋นอยู่เนาะ เจริญปอน ครับ อ๋อ หลวงพ่อเปลี่ยนเบอร์กะ สัญญาณไม่ค่อยดี ติดนู้นนะ อยู่เครื่องเดียวกั๋น เออ ชัดเจนดีเนาะ ชัดเจนครับอาจารย์ ฝนตกหนักเมื่อวานนี้ เออ ตอนนี้ก็ตกเหมือนกั๋นนะ เมื่อหัวค่ำ ครับ เมื่อวานเนี้ย เออ เมื่อวานเนี้ย ตอนเช้าอะ เออ ตอนเช้านะ ตอนเช้าตกหนักเลยวันนี้ ไหว้สาครับ ครับ ไหว้สาครับ ฝนตกก็เห็ดถอบออกอันนี้ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงยอง วันนี้เต๊ะวิสาขะไว้ก่อนนะเจ้า เจ้าเน่อ ขอไหว้อาลัย มหาวิษณุ จารุธัมโม ยายเกยอาราธนาศีล ตี้สถานีเก่า ตอน 4 โมงวันศุกร์นะ ตอนปี 57 ถึง 60 นะเจ้า ถ้ายายอาราธนาศีลจบ อาจ๋ารย์บรรยงเปิ้นก็บรรยายต่อ เถิงกั๋นได้ปี๋ป๋ายเนาะ แล้วก็ครูกับตนอื่นแถมเป๋น 3 ปี๋ป๋าย ถ้าหากได้ปากล้ำกำเลอ โดยกายกรรม วจีกรรม มโนกรรม โดยตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ยายขอสุมาโห อุทานอโหสิกรรมหื้อยาย อย่าได้เป๋นบาปเป๋นกรรม ขอหื้อดวงวิญญาณของท่านวิษณุ สู่สุคติ ไปสู่สวรรค์จั๊นฟ้าจั๊นพรหม สาธุ สาธุ ป้าน้อยกัดนัดนะเจ้า เจริญปอน เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ น้องเจียเจีย ครับ คือกำลังใจ๋หลวงลุงนะครับ คือกำลังใจ๋คนเฒ่าเฝ้าดอยเนาะ ครับ แต่ว่าเมื่อแลงฝนบนดอยน้อยตกหนักกว่าครับ ตกหลายอยู่ เมืองไฮมันดีเนี่ยกะ ครับ เออ ยินดีน้องเจเจเด้อ ครับ เออ วันพุธจะไปห้วยทังก่อครับ เออ ไปกะ ไปกะ วันไปเออกะเนาะ ครับ ตั๋วเก่าเนี่ยมันได้มาแล้ว เฝ้าวิทยุนี่ โอ้ หลวงพ่อมานี่นะ ก็จ๋ำเบอร์ได้เนาะ เออ ได้ละ กราบไหว้สา กราบไหว้สาเน่อ งานวันตี้ 26 งานบุญสรงพระธาตุนะ มีสปะอย่างหลวง 26 พฤษภาเน่อ ตุ๊ลุงเน่อ สรงน้ำพระธาตุตี้วัดใหม่มีโจ้คอมบุญ ครับ เจิญจวนทุกท่าน เอ๊ะ 506 นี่มันยำได้เนาะ เออ นั่นกะ นั่น โอ้โห บอกกั๋นตึงวันเนี่ย บอกกั๋นตึงวัน เออ บอกกั๋นตึงวันเนี่ย เฮาแค่อี้ก็ปอละเนาะ 506 นี่มันเกิดสมมุติ ธรรมะก็ดี ทุกข์ก็เจ้า แต่พอสมาตัดไปแล้วเนาะ เออ รักษาบุญญาบารมีท่านเจ้าครับ โอ้ ครับ ขอบพระคุณเน่อ เออ สรงน้ำพระธาตุวันตี้ 26 ครับ พฤษภาคม 2568 วันเดือน 8 แฮม 15 ค่ำ สาธุ พอดี พอดี รักษาท่านเจ้าด้วยความเคารพครับ โอ้ ครับ ครับ หลวงพ่อมานิดเน่อ คืนนี้พระแขกไปย้อนยุครำวงตี้วัดสันขยอมข้างวัดปู้นเน่อ นะ พบกับทีมงานของยาใจ 2002 เน่อ คืนนี้นะ ตี้วัดสันขยอม ใก้ๆ กั๋นเนี่ย บึดนอนบ่หลับอ่ะเน่อ เครื่องมันดังเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนเนาะ แม่ของ เจ้า วันนี้ชัดเจนดีนะเจ้าตุ๊ลุง ชัดเจนดีเนาะ เจ้า เออ กูเตว่าแม่สีทอน ชัยปราการ เดี๋ยวปิ้นแม่ของไว้ละ เจ้า ไหว้สา ดีเน่อ สาธุ 089-955-6506 เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ปอบุญตันป่าไร่ 60 ผู้ใหญ่ ฟังอยู่ตุ๊ลุงเน่อ ฟังอยู่เนาะ ครับ โอ้ ขอบคุณป้อนักๆ เน่อ ครับ เน่อ ก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ ครับ ไหว้สา เบิ่งว่าข้ามน้ำปิงมาแล้ว มารำวงอ่ะ ข้ามน้ำปิงมารำวง เออ ลูกเจ้าปู้นน่ะ เจริญปอน เจ้า ตุ๊ลุง แม่เพ็ญผู้สู้ชีวิตเด้อ แม่เพ็ญว่าไปเลย เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ฟังชัดเจนทุกท่านตุ๊ลุงเด้อ เจริญปอน ริญปอน ไหว้สาเจ้า ตุ๊ลุง เออ แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยเจ้า เออ ลำปางฝนตกเหรอ แม่น้อย บ่ตกเจ้า ตะคืนตกน้อยเดียวเจ้า บึดอะกะ ไม่ได้ตกอะเนาะ เจ้า เย็นๆ เนี่ย ตุ๊ลุง เออ ยินดีแม่น้อยนักๆ เน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ ตุ๊ลุงเน่อ ลำปางก็มาละ เมืองฝางยังมาเน่อ เมืองฝางอะ ฟังกั๋นอยู่ 089 955 6506 วันนี้วันเสาร์ จบจากตุ๊ลุงก็ฟังธรรมะจากวัดจันทร์เน่อ ธรรมะจากวัดจันทร์นี่เปิ้นก็ เดี๋ยวก่อนเน่อ ธรรมะจากวัดจันทร์ก็เปิ้นอยู่ปู๊น โอ้ อยู่อันกัลยาณิวัฒนา จากอันท่านมหานิคม มหานิคมนี่ก็เปิ้นก็อยู่ปู๊น เปิ้นเป๋นอุปัชฌาย์แล้วเน่อ ต้านพระมหานิคมนี่นะ โธ่ กั๋นนี่สบายละ ตางสายใต้นี่ก็ขอบคุณเน่อ ได้ยิน ขอแสดงความมุทิตาจิตตวยกับอาจ๋ารย์ต้านพระมหาธีรพันธ์ ธีรกิตติ เปรียญธรรม 9 ประโยค เจ้าคณะตำบลหนองหล่อง เจ้าอาวาสวัดต้นผึ้ง เปิ้นก็ได้ฮับเป๋นสอบผ่านแล้วเนาะ เป๋นพระอุปัชฌาย์แต่หนุ่มเน่อ ยังหนุ่มแน่นอยู่ ก๋านสอบอุปัชฌาย์นี่ยากเน่อ ศรัทธาญาติโยม บ่ใจ้ว่าง่ายๆ นะ สอบปี๋นี้ตก ปี๋หน้ายังบ่ได้สอบเตื้อนะ เออ เยียะ ก๋านได้เป๋นอุปัชฌาย์ เดี๋ยวนี้จะว่าจะได้อัน โบสถ์จูงเนี่ย โบสถ์ไปเลยบ่ได้นะ ถ้าเป๋นเจ้าอาวาสเนี่ย บ่ใจ้อุปัชฌาย์นี่บ่ได้นะ เป๋นกฎหมายเน่อ เป๋นกฎหมาย เอาละบ่ ตุ๊ลุงฮับสายบ่ได้แล้วนี่ เวลาตุ๊ลุงจบเส้งไปแล้ว ก็เดี๋ยวจะส่งงานหื้อน้องเจเจก่อนเน่อ ถ้าว่าบ่ต้องแตนก็เอาไว้เตื้อหน้าเน่อ ตุ๊ลุงก็นำรายก๋านจากลาไปก่อนเนาะ บึดแลงนี่มีเตื้อเน่อ ตุ๊ลุงก็ไปปฏิบัติศาสนกิจก่อนเนาะ บึดนี่แปะไว้ก่อน จะได้นำเรียนต้านพระครูอภิวัฒน์ก่อนเนาะ อ้าว โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง